บ้านป่า สารคามกำไปเวียง เอาเสียงร้องออกแผ่พาย แล้วเพิ่นว่าสาวหมอลำนี้ย้ายไปขายไม้ดอกไม้ป่า แล้วบ่ได้มาหัวฟ้าเขาสู่งานนอกกันซ้ำ แล้วไปหาลำไปหาเล่บ่เอาดีดอกจักบ่อน ไปลำซิ่งลำกลอน ต่างคนก็ต่างออกไปงาน จ้างกะทอกัน และการหากิน บ่ได้เรียกดอกการผู้ต้องอ่านประเมินผล สมณชนคือหมอลำ ต้องคิดนำผู้มาอาจารย์ ละไปคนทางคน เส้นหากินคนละแง่เด้อแม่เด้อ สิเป็นเฒ่าแก่ เป็น ส.ส. ก็บ่ได้เพิ่นทานให้ตั้งแต่เสียง ละผู้บางคน เว้าจนว่าปากยังเว้าเรื่องบ่มีผล มองก็ต้นดูเงา เว้าเลี้ยงเขาเฮ้ย บ่มอง อันนั้นเราทางไว้บ่ทันโดนกะแปนเป่า ชีวิตของคนเฮามันเรียกเกิดบ่ได้ โปรดจำไว้ให้ไตร่ตรอง สาววิไลพร ขอรับใช้เด้อพี่น้องจนชีวิตอวสาน ขอเสียงมาเป็นทาน จนแก่ตายเฮ้ย เด้อพายอีสอย บ่มีถอยเด้อนี่หันมือจับไม้ใจจดจ่อ และขอรับใช้คุณพ่อ ขอรับใช้คุณแม่จนหัวงอกกะบ่เซา ยังสิหักไม้เท้ามาลำจ้าง สู้บ่กินเป็นน้ำสิ้น โอ้ย โอ้ย ก่อนให้แน่ หมอแคนเอ้ย คุณแม่วิไลพรครับผม แม่ไล่ครับ รุ่นหมอลำรุ่นปรมาจารย์ครับ นี่คุณพ่อ คุณพ่อหยังก็เฮ้อ พ่อบุญมา พ่อหมอแคนครับ พ่อบุญมาหมอ พ่อบุญมาหมอแคนครับผม ฝากไว้นำกันแล้วกันนะครับ